హరే కృష్ణ అందరికి ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి స్వాగతం సుస్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్యం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు మనము శ్రీమద్ భాగవతము మొదటి స్కందము 4వ అధ్యాయము శ్రీ నారదముని ఆగమనము అనేటువంటి అధ్యాయాన్ని ప్రారంభించుకుంటూ ఉన్నటువంటిది. ఈ ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ అధ్యాయాన్ని చూద్దాం. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో శ్రీమద్ భాగవతము మొదటి స్కందము 4వ అధ్యాయంలోని మొదటి శ్లోకము. వ్యాస ఉవాచ ఇతి బ్రువాన్ హంసం స్తూయ మునీనాం దీర్ఘసత్రేణాం క్రుద్ధ కులపతి సూతం బాహురచ సౌనకో బ్రవీత్. సో వ్యాస ఉవాచ, వ్యాసుల వారు చెప్తూ ఉన్నారు. సో అంతకు ముందు అధ్యాయంలో సూత గోస్వాముల వారు ఆ భగవంతుని యొక్క వివిధ అవతారాలను, తదుపరి ఆ అవతారాలను గురించి తెలుసుకోవడం వల్ల కలిగే ఫలితాలను అవన్నీ వివరించిన తదుపరి సో ఇక కొనసాగింపుగా వ్యాసుల వారు ఈ విధంగా చెప్తూ ఉన్నటువంటిది. ఆయన అంటున్నారు వ్యాసుడు. సో ఈ విధంగా సూత గోస్వామి పలికినంతటా దీర్ఘకాల యజ్ఞ దీక్షితులైన ఋషులలో శ్రేష్ఠుడును వృద్ధుడును అగు సౌనకముని అతనిని ఇట్లు సంబోధించుచు
అభినందించెను. సో అక్కడ మరి దీర్ఘకాలంగా నైమిషారణ్యంలో యజ్ఞ దీక్షితులై ఉన్నటువంటి ఋషులు, వారిలో శ్రేష్ఠుడును ఇక్కడ ఈ శ్లోకంలో బహుర్వృచః అంటూ చెప్పబడినటువంటిది. అంటే గొప్ప విద్వాంసుడు, ఇంకా చెప్పాలంటే వేద సారమును ఎరిగినటువంటి వాడుగా, ముఖ్యంగా ఋగ్వేద సారం అలా చెప్తూ ఉండేటువంటిదిగా చెప్తూ ఉంటారు. సో అటువంటి సౌనకుడు ఆయనను సూత గోస్వాముల వారి ఆ విధంగా చెప్పిన తదుపరి మాట్లాడుతూ ఉన్నారు అంటూ చెప్పబడుతూ ఉన్నటువంటి దీనికి ఇస్కాన్ సంస్థాపక ఆచార్యులు శ్రీల ప్రభుపాదుల వారి వివరణను చూసినట్లయితే ఆయన చెప్తున్నారు, విద్వత్ సభలో మరి వక్తను అభినందించవలసి వచ్చినప్పుడు లేదా సంబోధించవలసి వచ్చినప్పుడు అట్టి కార్యము నొనరించుటకు అభినందనల వసుగు వ్యక్తి కొన్ని యోగ్యతలను కలిగి ఉండవలెను. అట్టి వ్యక్తి సభాధ్యక్షుడును వృద్ధుడును అయి ఉండవలెను. సాధారణంగా ఏదైనా ఒక మంచి విద్యుత్ సభలో జరిగేటువంటి అంశాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు. మరి ఆ విద్వాంసులు సమావేశమై ఉన్నటువంటి ఆ సభలో మరి ఆ సభను ఉద్దేశించి ప్రసంగించేటువంటి ఆయనను అభినందించవలసి వచ్చిన, ఆయన్ను సంబోధించవలసి వచ్చినప్పుడైనా ఆ సభకు అధ్యక్షులు అనేటువంటిది ఉంటారు. సాధారణంగా సభాధ్యక్షుడు అనేటువంటి వాడు మరి అందులో ఉన్న వాళ్ళలో పదవీ పరంగా గొప్పవాడై ఉండవలసినటువంటిది. సో కనుక మరి ఏ విధంగా అయితే ఆ ఉన్నటువంటి ఆ ఋషులు సమావేశంలో అందులో ఉత్తముడు అయినటువంటి వృద్ధుడు అయినటువంటి సౌనకుడు మరి ఆయనను సూత గోస్వాముల వారిని సంబోధిస్తూ ఉన్నారు అంటూ చెప్పబడుతూ ఉన్నటువంటిది ఈ శ్లోకం. ఇంకా చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, అంతేగాక అతడు బహువిద్యా విశారదుడగుటయు అత్యంత అవసరము. శ్రీ సౌనకం ఋషి ఈ యోగ్యతలన్నింటినీ కలిగి ఉండెను. కనుకనే సూత గోస్వామి తాను శ్రీమద్ భాగవతమును సుఖదేవుని నుండి వినినట్లుగా అనుభూతమునర్చుకొని పలుకుటకు తన కోరికను వెలిబుచ్చినంతనే సౌనకుడు అతనిని అభినందించుటకు ఉద్యుక్తుడయ్యను. స్వ అనుభవమనగా పూర్వము అంటే ఇక్కడ పూర్వ ఆచార్యులను తోసిపుచ్చి మనుజుడు గర్వంతో తన పాండిత్యమును ప్రదర్శించవలెనని భావము కాదు. పూర్వ ఆచార్యుల యందు శ్రద్ధ ఎనున్నది అత్యంత అవసరము. దానితో పాటుగా సమయానికి తగిన రీతిగా ఉపదేశించగలిగినట్లు విషయమును చక్కగా అనుభూతమునర్చుకొనుటయు అతి ముఖ్యమైనది. ఇట్టి కార్యములో విషయం యొక్క మూల ప్రయోజనం ఎన్నడూ భంగపడరాదు. విపరీత అర్థములను ఎన్నడూ తీయరాదు. వీటన్నింటితో పాటు శ్రోతకు అవగతమగునట్లు ఉత్సాహము కలుగు రీతిలో దానిని బోధింపవలను. అదియే స్వ అనుభవము అనబడును. ఇచ్చట సభాధ్యక్షుడైన సౌనకుడు శ్రీ సూత గోస్వామి పలికిన యథాతీతం మరియు యథామతి మరి ఎను పదముల ద్వారా అతని గొప్పదనమును అంచనా వేయగలిగను. కనుకనే అతడు పారవశ్యంతో సూత గోస్వామిని అభినందించుట యందు హర్షము నొందెను. మూల ఆచార్యునికి ప్రాతినిధ్యము వహింపని వాని నుండి పండితులైన వారు శ్రవణము చేయ నిశ్చగింపరు. అనగా రెండవ మారు శ్రీమద్ భాగవతము ప్రవచింపబడుచున్న ఆ సభయందు వక్త శ్రోతలు ఇరువురు ప్రామాణికులై ఉన్నారు. శ్రీమద్ భాగవత ప్రవచనం ప్రమాణము
ఆ రీతిగానే ఉండవలెను. అట్టి సమయముననే దాని ముఖ్య ప్రయోజనము ఎటువంటి కష్టము లేకుండా నెరవేరగలదు. ఇటువంటి పరిస్థితి కల్పింపబడక కేవలము బాహ్య ప్రయోజనములకే శ్రీమద్ భాగవత శ్రవణము జరిగినచో అది వక్త మరియు శ్రోతలకు వృధా శ్రమయే కాగలదు. సో ఇది ఈరోజు ఈ శ్లోకమునకు శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి అంశం. ఎందుకంటే పూర్వపు అధ్యాయంలో సూత గోస్వాముల వారు చివరి శ్లోకమైనటువంటి 44వ శ్లోకంలో చెప్తారు, ఓ బ్రాహ్మణోత్తములారా, సుఖదేవ గోస్వామి అంటే పరీక్షిత్ మహారాజు సమయంలో శ్రీమద్ భాగవతమును కీర్తించినప్పుడు నేను అత్యంత శ్రద్ధతో శ్రవణము చేసి యుంటిని. చూడండి, ఇక్కడ అంతటి గొప్పవాడు కూడా ఎంతో శ్రద్ధతో శ్రవణం చేసి యుంటిని. ఆ విధంగా మహా తేజస్వియు గనుడును అగు సుఖదేవుని కరుణచే నేను శ్రీమద్ భాగవతమును అవగాహన చేసుకొనగలిగితిని. ఇప్పుడు ఆ విషయమును నేను ఆయన నుండి శ్రవణం చేసి అనుభూతమునర్చుకొనినట్లుగా మీకు వినిపించుటకు యత్నించుదును. అదే ఆ శ్లోకంలో చివరిలో చెప్తారు, సో అహం వా శ్రావయిష్యామి యథాదీతం యథామతి. అంటే ఇక్కడ యథాదీతం యథామతి అంటే నాకు ఏదైతే అవగతమైనదో దానిని ఆ విధంగా నేను చెప్పడానికి ప్రయత్నిస్తాను అనేటువంటిది ఆయన చెప్పినటువంటిది. సో ఇందులో ముఖ్యంగా శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నట్లుగా 2 అంశాలు. ఒకటి, వక్తను సంబోధించి అభినందించడానికి మరి ఒక వ్యక్తికి ఉండవలసినటువంటి అర్హతలను, అంటే సభాధ్యక్షుడు బహువిద్యా విశారదుడు అయి ఉండాలి, అనేకమైనటువంటి అంశాలపైన అర్హత కలిగి ఉండాలి, అంటే ఆ విషయాలను అవగాహన చేసుకున్నటువంటి వాడై ఉండాలి. అదే సమయంలో మరి వృద్ధుడు కూడా, కొంత వయసులో ఉన్నటువంటి వాడు కూడా, అనుభవపూర్వకుడు అయినటువంటి వాడు కూడా అయి ఉండాలి అనేది చెప్తూ ఉన్నటువంటిది. సో మరి ఆ విధంగా నైమిషారణ్యంలో మరి ఆ ఋషులు వాళ్ళందరి సమక్షంలో సమావేశమై వాళ్ళందరూ కూర్చున్నటువంటి సందర్భంలో ఆ సౌనక ముని ఆ విధంగా అర్హతను కలిగి ఉన్నటువంటి వాడుగా చెప్పబడుతూ ఉన్నటువంటి. ఎందుకంటే ఆ నైమిషారణ్యంలో జరుగుతూ ఉన్నటువంటి దీర్ఘ సత్రయాగం యొక్క వాతావరణం ఇది ఇక్కడ ఉన్నటువంటిది. మరి ఆ సౌనక మహర్షి ఎవరైతే ఉన్నారో ఆయన అక్కడ సమావేశమైనటువంటి ఆ మునుల యొక్క నాయకుడు, గొప్ప విద్వాంసుడు అయినటువంటి వాడు. కనుకనే ఇక ఇవి ఏవైతే ఆ మహర్షులు వాళ్ళందరూ కూడా అంతకుముందు సూత గోస్వాముల వారిని ప్రశ్నలు అడిగారో వాటన్నిటికీ ఆయన సమాధానం చెప్పబోతూ ఉన్నటువంటిది కదా. అదే అంటున్నారు, నేను ఏ విధంగా అయితే మా గురువు గారి దగ్గర నుండి విన్నానో, అవగతం చేసుకుంటూ ఉంటినో, యథాదీతం యథామతి అని చెప్పబడినటువంటిది. సో ఏదైతే నేను మరి ఆయన చెప్తూ ఉన్నారు ఇక్కడ, మహాగణుడు, అంతకుముందు శ్లోకంలో చెప్తారు ఆయన్ని మహా తేజస్వి మహాగణుడు అయిన సుఖదేవుని కరుణ చేత నేను శ్రీమద్ భాగవతాన్ని అవగాహనం చేసుకున్నాను. నేను ఏదైతే అవగాహనం చేసుకున్నానో ఆయన ద్వారా దానిని మీకు వివరిస్తాను అని చెప్పినటువంటిది. సో అదే విషయాన్ని ఇక్కడ వ్యాసుడు వ్యక్తీకరిస్తూ ఉన్నటువంటిది. ఈ విధంగా సూత గోస్వాముల వారు పలికినంతటా దీర్ఘకాల యజ్ఞ దీక్షితులైన ఋషులలో శ్రేష్ఠుడు అయినటువంటి వృద్ధుడును, విద్వాంసుడును మరియు వృద్ధుడును, అనుభవశాలి అయినటువంటి సౌనకముని మరి ఆ సూత గోస్వాముల వారిని ఈ విధంగా సంబోధించుచు అభినందించెను అంటూ. ఎందుకంటే
మరి వక్త తన యొక్క ప్రవచనాన్ని ప్రారంభించే ముందు సభలో అతని గురించి కీర్తించడం అనేటువంటిది సాధారణంగా అతని గురించి పరిచయ కార్యక్రమాలు లాగా జరుగుతూ ఉంటాయి. సభలో కూడా మనం జరిగేటువంటి సభల్లో అలాగే జరుగుతూ ఉంటుంది. మరి ఆ విధంగా మరి ఆ వక్తను సంబోధించడానికి కానీ ఆయనను అభినందించవలసినటువంటి అర్హతలన్నీ కూడా శ్రీ సౌనక ఋషికి ఉన్నాయి అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో దాన్ని కూడా ఆయన మరి తాను ఏ విధంగా పరంపరలో ఉన్నానో అనేటువంటి, తాను ఏ విధంగా ఆ పరంపరకు విధేయుడునై ఉన్నానో అనేటువంటి విషయాన్ని కూడా పూర్వపు అధ్యాయము చివరి శ్లోకంలో ఆయన చెప్పినటువంటిది. అందుకే ఆయన అన్నటువంటిది, నేను సుఖదేవుని నుండి వినినది వినినట్లుగా అనుభూతమునర్చుకొని చెప్తాను అనేటువంటి విషయాన్ని ఆయన వ్యక్తపరిచినటువంటిది. సో ఆ విధంగా ఎప్పుడైతే పరంపర విధానాన్ని పూర్వ గురువుల గౌరవిస్తూ ఆయన చెప్పాడో వెంటనే, ఎందుకంటే ఇక్కడ నాకు ఏది తోచిందో అది చెప్తాను అని అనలేదు. నేను గురువు ద్వారా ఏదైతే విన్నానో, ఏదైతే అనుభూత పొందానో దానిని చెప్తాను అని అన్నాడు. ఆయన యొక్క అనుగ్రహం ద్వారా నేను ఏదైతే విన్నానో, సో అది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. అదే పూర్వ ఆచార్యుల యందు శ్రద్ధ, అది చాలా ముఖ్యము అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. దానితో పాటు సమయానుకూలంగా కూడా ఆ కాల పరిస్థితులకు, ఆ సమయంలో ఉన్నటువంటి దానికి అనుకూలంగా దానిని విడమర్చి చెప్పగలగడము, అనుభూతి చేసుకొని చెప్పగలగడం కూడా మరి ప్రవక్తకు, అంటే దాన్ని బోధించేటువంటి వాడికి అవసరము అని చెప్తూ ఉంటున్నారు. సో ఆ విధంగా మూల ప్రయోజనం, మరి తను చెప్తున్నాడు కదా, కాలానుకూలంగా చెప్తున్నాడు కదా అని చెప్పేసి మూల ప్రయోజనం ఎన్నడూనూ భంగపడకూడదు అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. ఒకవేళ మూల ప్రయోజనము భంగపడినట్లయితే తిరిగి దానిని భగవంతుడు బోధించవలసి వస్తుంది. అదే భగవద్గీత అర్జునుడికి బోధించినటువంటి విషయం. మరలా సాంప్రదాయాన్ని కొనసాగించవలసి, పరంపరను కొనసాగించవలడానికి మళ్ళీ భగవంతుడే వస్తూ జరుగుతూనే ఉంటుంది. సో ఆ విధంగా విపరీత అర్థాలను తీయకుండా, అదే సమయంలో శ్రోతకు అవగతమయ్యే విధంగా బోధించగలగడమే ప్రవక్త యొక్క ఉద్దేశ్యము. పరంపరను కొనసాగిస్తూ సమయానుకూలంగా మూల ప్రయోజనము భంగపడకుండా శ్రోతకు అర్థమయ్యే విధంగా ప్రవచించడమే ప్రవక్త యొక్క కర్తవ్యంగా ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి. సో కనుకనే భగవద్గీతను ఆయన యథాతథము అంటూ దేవదేవుడు ఏ ఉద్దేశంతో శ్రీ అర్జునుడికి బోధించారో అదే విషయాలను ఆయన మనకి, మిగిలిన వాళ్ళు ఎంతో మంది భాష్యాలు, సాధారణంగా భగవద్గీతలో 700 శ్లోకాలు, వాటికి భావాలు ఎవరు కూడా మార్చడానికి ఏమి లేదు. కానీ వాళ్ళ యొక్క భాష్యాలను చెప్పినప్పుడు ఒక్కొక్కరు ఒక్కొక్క విధంగా చెప్తూ దానికి అసలైనటువంటి ఉద్దేశాన్ని మార్చివేయగలుగుతుంది. కానీ పరంపరలో వచ్చినటువంటి భగవద్గీత యథాతథం మాత్రము భగవంతుడు ఈ ఉద్దేశంతో, ఎందుకంటే అది పరంపర ద్వారా వచ్చినటువంటిది. సో మనకి శ్రీల ప్రభుపాదుల వారు 32వ ఆచార్యులుగా పరంపరలో మనకి చెప్తూ ఉన్నారు. సో కనుక యథాతీతం యథామతి. సో ఆయన ఏదైతే చెప్పాడో దాన్ని ఏ విధంగా నేను ఆయన అనుగ్రహం ద్వారా అనుభూతి పొందానో, అర్థం చేసుకున్నానో, దాన్ని ఆ విధంగానే నేను చెప్పడానికి ప్రయత్నం చేస్తాను అని అనగానే ఇక మరి ఆ సభలో ఉన్నటువంటి విద్వాంసుడు అయినటువంటి సౌనక ముని సూత గోస్వాముల వారిని అభినందించడానికి ఇక్కడ ముందుకు వచ్చినటువంటి విషయాన్ని మనం చెప్తూ ఉన్నాము.
చూస్తూ ఉన్నటువంటిది ఈ శ్లోకంలో. శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు, ఈ శ్రీమద్ భాగవతము రెండవ మారు ప్రవచించబడుచున్న ఆ సభయందు, ఎందుకంటే మొదటిసారిగా సుఖదేవ గోస్వాముల వారు, సుఖదేవుడు పరీక్షిత్ మహారాజుకు మొదటిసారిగా భాగవతాన్ని బోధించినటువంటిది. ఇక రెండవసారి ఈ మహర్షులందరూ కూడా నైమిషారణ్యంలో దీక్షాపరులై ఉన్నటువంటి సందర్భంలో అక్కడికి వచ్చినటువంటి సూత గోస్వాముల వారు మరి రెండవ మారు శ్రీమద్ భాగవతమును ప్రవచింపబడుచున్నటువంటిది. సో ఆ సందర్భంలో ఇక్కడ ప్రవచిస్తూ ఉన్నటువంటి వక్త, అది వినడానికి కూర్చున్నటువంటి శ్రోతలు ఇద్దరు కూడా ప్రామాణికులై ఉన్నారు అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే చెప్పేవాడు ప్రామాణికుడైనా వినేవాడు సక్రమంగా లేకపోతే కూడా వ్యర్థమే అవుతుంది. ఒకవేళ వినేవాడు శ్రద్ధతో ఉంది, చెప్పేవాడు సరిగా దానిని చెప్పకపోయినా అది వ్యర్థమే అవుతూ ఉంటుంది. సో కనుక ఇద్దరు కూడా ప్రామాణికులై ఉన్నప్పుడే శ్రీమద్ భాగవత ప్రవచన ప్రమాణము, మరి దాని యొక్క ముఖ్య ప్రయోజనము ఎటువంటి కష్టము లేకుండా నెరవేరగలదు. ఒకవేళ అలాంటి సంఘటనలు, అలాంటి పరిస్థితులు లేకుండా భాగవత ప్రయోజనం జరిగినట్లయితే, లేదా భాగవత ప్రవచనం జరుగుతూ ఉన్నట్లయితే, శ్రవణం కూడా జరిగిన అది వక్తకు మరియు శ్రోతలకు వృధా శ్రమయే అవుతూ ఉంటుంది అనేటువంటిది శ్రీల ప్రభుపాదుల వారు మనల్ని హెచ్చరిస్తూ ఉన్నారు. అంటే శ్రీమద్ భాగవతాన్ని వినడానికి కూర్చున్నటువంటి శ్రోతైనా, అది చెప్పడానికి ఉద్యుక్తుడైనటువంటి వక్తైనా ప్రామాణికంగా శ్రద్ధతో ఉన్నప్పుడే ఈ ప్రవచనాలకు సార్థకం చేకూరుతుంది అంటూ మనల్ని హెచ్చరిస్తూ ఉన్నటువంటి దిగా భాష్యంను చూడవచ్చు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. హరే కృష్ణ.